అంత అద్భుతమైన రాజ్యాంగాన్ని, ప్రపంచం మెచ్చుకునే రాజ్యాంగాన్ని తయారు చేసిన ఆయన దార్శనికత, ఆయన గొప్పతనం ఎంత గొప్ప విషయం అంటే అధ్యక్ష, ఆయన ఆలోచన ఎంత గొప్ప అంటే, వారు మాట్లాడిన మాట, రాజ్యాంగం యొక్క మంచి చెడుల గురించి నేను మాట్లాడను, ఎందుకంటే దాన్ని అమలు చేయడానికి మనం ఎంచుకునే వాళ్ళను బట్టే రాజ్యాంగం చెడ్డగుండొచ్చు, మంచిగుండొచ్చు, దాన్ని అమలు చేసే వాళ్ళని బట్టి ఇంత మంచి రాజ్యాంగం కూడా చెడు కావచ్చు అని ఆనాడే పాలకులు సరిగ్గా లేకపోతే ఎట్లాంటి పరిస్థితులు వస్తాయో కూడా వర్ణించి ఊహించి చెప్పగలిగిన దార్శనికుడు అంబేద్కర్ గారు. అందుకే ఆయన ఒక మాట అన్నాడు అధ్యక్ష, గొప్ప మాట అధ్యక్ష, ఇది మనందరం గుర్తుపెట్టుకోవాల్సిన మాట. ఇఫ్ ఐ ఫైండ్ that the constitution is being misused, I shall be the first person to burn it. అంటే రాజ్యాంగం గనక, నేను రాసిన రాజ్యాంగం గనక దుర్వినియోగం అయితే దాన్ని తగలబెట్టడానికి నేనే మొట్టమొదటి వ్యక్తిని అవుతానని చెప్పిన మహానుభావుడు డాక్టర్ బాబాసాహెబ్ అంబేద్కర్.